シャドーイング韓国語。韓国人がよく使う韓国語の慣用句。毎回5つの新しい汎用表現を例文と一緒に紹介します。では始めます。用意、スタート。一角を引く、重要な業績や出来事を作り、歴史や分野に大きな影響を与えること。 중요한 업적이나 사건을 만들어서 역사나 분야에 큰 영향을 미치는 것. 그 대에 획을 긋는 용이,新たな 기준을 作리歴史や物事に大きな影響を与えることを示します.大きな功績や重要な出来事を象徴する言葉です.한 획을 그다한 획을 그다 그의 발명은 과학사의한 획을 그은 사건이었어요. 그의 발명은 과학사에 한 획을 그은 사건이었어요. 그의 발명은 과학사에 한 획을 그은 사건이었어요. 그는 이번 프로젝트로 자신의 경력에 한 획을 그었어요. 그는 이번 프로젝트로 자신의 경력에 한 획을 그었어요, 그는 이번 프로젝트로 자신의 경력에 한 획을 그었어요. 그는 이번 프로젝트로 자신의 경력에 한 획을 그었어요. 이 영화는 한국 영화사에 한 획을 그었다고 평가받고 있어요. この映画は韓国映画史に一刻を引いたと評価されています.이 영화는 한국 영화사에 한 획을 그었다고 평가받고 있어요. 이 영화는 한국 영화사에 한 획을 그었다고 평가받고 있어요. 머리에 서리가 내리다 頭に霜が降りる年をとって髪が白くなること年齢を重ねることで髪が白くなる様子を示していますこれはお家や成熟を象徴し時には経験を積んだ人を指すこともあります「森へそりがねりだ」「盛りへそりがねりだ」「せおりふろ森へそりがねりぎしだけっ 도끼가 立ち髪に霜が降り始めました。 세월이 흘러 머리에 서리가 내리기 시작했어요. 세월이 흘러 머리에 서리가 내리기 시작했어요. 아버지의 머리에 서리가 내린 것을 보니 마음이 아팠어요. 시진의 가미가 なっているのを見て胸が痛みました 아버지의 머리에 서리가 내린 것을 보니 마음이 아팠어요. 아버지의 머리에 서리가 내린 것을 보니 마음이 아팠어요. 머리에 서리가 내려도 여전히 열정이 가득하십니다. 감이가 희록나って 이전토시테 정열에 미치테 이마스. 머리에 서리가 내려도 여전히 열정이 가득하십니다. 머리에 서리가 내려도 여전히 열정이 가득하십니다. 갈수록 태산. 이수바이산 오오키나 야마 状況がますます難しくなり障害が大きくなること점점問題や困難が進むにつれて大きくなりより複雑になる様子を示します直訳すると行けば行くほど大きな山ですが困難が増していくことを比喩的に表現していますカルスロクテサンカル 일이 해결될 줄 알았는데 갈수록 태산이에요. 원다가 갈겠을 라도 없었다는 이 습습은 허도 미스스 크나 있 일이 해결될 줄 알았는데 갈수록 태산이에요. 일이 해결될 줄 알았는데 갈수록 태산이에요. 처음엔 쉬워 보였지만 갈수록 태산이었어요. 最初は簡単に見えましたが進むにつれて大変でした 처음엔 쉬워 보였지만 갈수록 태산이었어요. 처음엔 쉬워 보였지만 갈수록 태산이었어요. 프로젝트를 진행할수록 갈수록 태산이라는 걸 깨달았어요. 프로젝트스스메를때 마스마스, 10000원씩, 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 1 0 0수록원씩 10000원씩, 10000원씩, 1 0 0 0 0원수록0 0 0 0원씩1 0 0 0 0 ビジト安いものはおから持ち値段が安いものは質もそれなりに低いというし値段が安いものは質が低いことを比喩的に示していますビージトクはおからを材料にしたもちで安価であるがゆえにあまり質が良くないものを指しますサンビジトク 싼게 비지떡 비지떡이라고 가격만 보고 사면 후회할 수 있어요. 야스이 모노와 라모치 나노데 비지떡이라고 가격만 보고 사면 후회할 수 있어요. 싼게 비지떡이라고 가격만 보고 사면 후회할 수 있어요. 비지떡이니 너무 저렴한 건 피하세요.

처음에는 저렴해서 좋았는데 결국 산게 비지떡이었어요. 간이 작다. 기모가 작아, 억병에 대단사가 나이. 사람이 소심하거나 겁이 많아 대담한 행동을 못 하는 상황. 人토가억병大대단行 행동이 되지 않는 것을 비유的に 알아가고 있습니다. 기모는 한국 문화에 용기와 대단사 를 상징하고 있습니다. 기모가 작아요. 이 말은 그의 용기가 부족하다는 뜻입니다. 간이 작다. 이 그는, 그는 간이 작아서 무서운 영화를 절대 못 본다. 그는 간이 작아서 무서운 영화를 절대 못 본다. 그는 간이 작아서 무서운 영화를 절대 못 본다. 간이 작아서 발표할 때마다 목소리가 떨린다. 기모가小さいので発表するたびに声が震える. 간이 작아서 발표할 때마다 목소리가 떨린다. 간이 작아서 발표할 때마다 목소리가 떨린다. 간이 작아서 놀이기구도 못 타는 사람도 있다. 기모가小さいので遊園地の乗り物にも乗れない人がいる. 간이 작아서 乗り機ごも持たぬ人。かにじゃがそう、乗り機ごも持たぬ人。お疲れ様でした。では、今回は例文が提示されたら、それを韓国語で言ってみてください。一角を引く、重要な業績や出来事を作り、歴史や分野に大きな影響を与えること。反復を食った。 彼の発明は科学史に一角を引いた出来事でした彼は今回のプロジェクトで自分のキャリアに一角を引きました。 그는 이번 프로젝트로 자신의 경력에 한 획을 그었어요. 그는 이번 프로젝트로 자신의 경력에 한 획을 그었어요. されています이 영화는 한국 영화사에 한 획을 그었다고 평가받고 있어요. 이 영화는 한국 영화사의 한 획을 그었다고 평가받고 있어요. 아담하니 시모가 어리륵, 도시어도 때 감이가 시록을 날리고 있다 머리에 서리가 내리다. 머리에 서리가 내리다. 덕이가 닿지, 감이니 심어가 흐리기 시작했습다 세월이 흘러 머리에 서리가 내리기 시작했어요. 세월이 흘러 머리에 서리가 내리기 시작했어요. 시치노 감이 날아가 는데 이른 어미 때 은행 아이땀이 맡아. 아버지의 머리에 서리가 내린 것을 보니 마음이 아팠어요. 아버지의 머리에 서리가 내린 것을 보니 마음이 아팠어요. 髪が白くなっても依然として情熱に満ちています。頭の垂れが下りても依然に熱情に満ちています。頭のが下りても依に熱情に満ちています。イケバイクほど大きな山、状況がますます難しくなり、障害が大きくなること。

進むにつれて大変でした初いへんでしたプロジェクトを進めるにつれてますます難しくなることに気づきました。 프로젝트를 진행할수록 갈수록 태산이라는 걸 깨달았어요. 프로젝트를 진행할수록 갈수록 태산이라는 걸 깨달았어요. 야게 비지떡. 와게비라모치게비지야 싼게 비지떡. 싼게 비지떡. 나게 비지떡. 이게 유. 지떡 싼게 비지떡. 싼게 비지떡. 야게 비지떡. 와게 비지떡. 싼게 비지 <론가> 値段だけ見て買うと後悔することがあります。サンゲピジトギラゴ、カギョンマンポゴサミン、ウエルシーサジトギラゴ、カギョンマンポゴサいン、ウエルシーサイオ。ヤ

처음에는 저렴해서 좋았는데 결국 산게 비지떡이었어요. 기모가 작아, 곱병で大胆사가 나이. 간이 작다. 간이 작다. 가례와 모가작아서무怖い 영화는 절대니 미라레나이. 그는 간이 작아서 무서운 영화를 절대 못 본다. 그는 간이 작아서 무서운 영화를 절대 못 본다. 규어가 작아서 발표할 타마다 코에가 흐르엘. 간이 작아서 발표할 때마다 목소리가 떨린다. 간이 작아서 발표할 때마다 목소리가 떨린다. 肝がが小さいいいのので、で遊園地の乗乗乗りり物にもれれない人がいる。お疲れ様でした。スピーキング練習もすべて終わりました。 ぜひ、いいねやチャンネル登録をお願いします。それでは、次の動画でお会いしましょう。